నమస్తే మా 6 టీవీ న్యూస్ కి స్వాగతం. ఈనాటి ముఖ్యాంశాలు. దిక్కుముక్కు లేని చిన్నారులకు 55,000 రూపాయలను అందజేసిన రమేష్ నాయక్. ప్రతి ఒక్కరి గుండెలో జగన్ ఉన్నాడని స్పష్టం చేసిన పుట్టపర్తి ఎమ్మెల్యే దుద్దుకుంట. 108 వాహనంలోనే ప్రసవించిన మహిళ, తల్లి బిడ్డ క్షేమం. రెడ్డికుంట తండాలో తండ్రి హత్యకు గురై తల్లి వదిలేసి వెళ్లిపోగా తమ నాయనమ్మ వద్ద ఆశ్రయం పొందుతున్న చిన్నారులైన మయూరి, మనీష, కార్తీక్లకు రమేష్ నాయక్ 55,000 రూపాయలను అందజేసి తన మానవత్వాన్ని చాటుకున్నారు. కన్న తల్లి వద్దనుకున్నా, బంధువులు పట్టించుకోకపోయినా నేనున్నానంటూ ముందుకొచ్చిన రమేష్ నాయక్ ఔదార్యానికి రెడ్డికుంట తాండావాసులు ఫిదా అయిపోయారు. హైదరాబాద్ లో ఉన్న మానవతావాది రమేష్ నాయక్ తన యువసైన్యం చేత డబ్బులు పంపించారు. డబ్బులు ఇవ్వడమే కాకుండా ఆ పిల్లల చదువులకు కూడా సాయం చేస్తానని రమేష్ నాయక్ తెలిపారు. రమేష్ నాయక్ పర్సనల్ సెక్రటరీ నారాయణ స్వామి నాయక్, నల్లమాడ హైస్కూల్ ఉపాధ్యాయుడు రవీంద్ర నాయక్, కొండకింద తండా సర్పంచ్ మంగయ్య నాయక్, రమేష్ నాయక్ యువసైన్యం చిన్నారుల నాయనమ్మ సాయలీబాయికి 55,000 రూపాయలను అందజేశారు. ప్రతి ఒక్కరి గుండెలో జగన్ ఉన్నాడని, అందుకే వైసీపీకి ఓట్ల ద్వారా అందరూ ఆశీర్వదిస్తున్నారని పుట్టపర్తి ఎమ్మెల్యే దుద్దుకుంట శ్రీధర్ రెడ్డి అన్నారు. నల్లమాడ మండలంలోని వంకరకుంట పంచాయతీ నూతన సర్పంచ్ కుళ్ళాయప్ప ప్రమాణ స్వీకారానికి ఎమ్మెల్యే హాజరయ్యారు. ముందుగా నూతన సర్పంచ్ కుళ్ళాయప్ప ఎమ్మెల్యే దుద్దుకుంటని దుశ్శాలువ, పూలమాలలతో సత్కరించారు. అనంతరం సర్పంచ్ గా కుళ్ళాయప్పచే ఎంపీడీఓ ఆజాద్, కార్యదర్శి శంకర్ నాయుడు ప్రమాణ స్వీకారం చేయించారు. శాసనం ద్వారా ఏర్పాటు చేయబడిన భారత రాజ్యాంగం పట్ల నిజమైన నమ్మకం మరియు విధేయత కలిగి ఉండే నేను స్వీకరించబోతున్న విధిని నమ్మకంగా నిర్వహించదనని భగవంతుని మీద ప్రమాణము చేస్తున్నాను. సత్యనిష్టతో రూపొస్తున్నాను. అదేవిధంగా ఉప సర్పంచ్, వార్డు మెంబర్లకు ప్రమాణ స్వీకారాలు చేయించారు. ఎమ్మెల్యే దుద్దుకుంట మాట్లాడుతూ ఎన్నో దశాబ్దాల తర్వాత వంకరకుంటలో వైసీపీ సర్పంచ్ గెలుపొందారన్నారు. అమరావతి పేరుతో భ్రమరావతిని చూపించిన చంద్రబాబు నాయుడికి స్థానిక ఎన్నికల్లో చుక్కలు కనిపించాయన్నారు. రాజధాని మారుస్తామన్నా కూడా కృష్ణా, గుంటూరు జిల్లాల్లో స్థానిక ఎన్నికల్లో ప్రజలు వైసీపీని ఆశీర్వదించారని తెలిపారు. తెలుగుదేశం పార్టీ నామరూపాలు లేకుండా వెళ్లిపోయింది అంటే చంద్రబాబు నాయుడు ఇంకా విచారణ ఎత్తేసినాడు, అయిపోయింది. ఏమన్నా నిజమేనా చెప్పండి. మేము పైసా పోలే కరెక్టే కదా, ఇది వాస్తవం. ఎందుకంటే ఎప్పుడో ఎన్నికలు వచ్చినా పొద్దు కనపడి నేను ఆ అక్కకు పసుపు కుంకుమేచ్చా, చెల్లెమ్మకు పసుపు కుంకుమేచ్చా వచ్చే లీడర్ నమ్మద్దండి. ఈ రోజు అధికారంలోకి వచ్చాం. 2019 మే 30వ తారీఖున మన గౌరవ ముఖ్యమంత్రి శ్రీ వైఎస్ జగన్మోహన్ రెడ్డి గారు ప్రమాణ స్వీకారం చేశారు ఈ రాష్ట్రానికి ముఖ్యమంత్రిగా. ఆ రోజు నుంచి ఈ రోజు వరకు మీరు వద్దంటే డబ్బు పడతా ఉంది. ఎందుకంటే సంక్షేమ మాటిచ్చాం. ముదిగుబ్బ మండలం దొరిగల్లుకు చెందిన లక్ష్మీదేవి అనే గర్భిణి 108 వాహనంలోనే పండంటి బిడ్డకు జన్మనిచ్చింది. అర్ధరాత్రి పురిటి నొప్పులు రావడంతో ఆమె కుటుంబీకులు 108 వాహనానికి సమాచారం ఇచ్చారు. దొరిగల్లు నుంచి ముదిగుబ్బ ఆసుపత్రికి తరలిస్తుండగా మార్గమధ్యలో గర్భిణికి నొప్పులు తీవ్రమయ్యాయి. కాగా 108 వాహన సిబ్బంది మల్లేష్, బాబా ఫక్రుద్దీన్ ప్రసవం చేయించారు. అర్ధరాత్రి 2 గంటల సమయంలో పండంటి ఆడబిడ్డకు లక్ష్మీదేవి జన్మనిచ్చింది. తల్లి బిడ్డ క్షేమంగా ఉన్నారు. ఇంతటితో ఇవాల్టి మా 6 టీవీ న్యూస్ సమాప్తం. నమస్కారం.